呀，你轮转天气风湿骨痛好辛苦啊。奶奶，我啱啱买咗一个最新科技嘅太空小铃声，可以迅速舒缓任何痛症噶，咁就唔怕风湿骨痛啦。哇，咁好噶，咁我买多个分享下俾阿姨婆啦。太空小铃声可以喺六创意健康店买到。电话2882-4848，网址是www.healthshop.com.hk。 欢迎收听圆网台的自然疗法与你，我是 Della， 今天会继续同袁大明自然疗法医生同大家分享一些最新的自然医疗资讯和最新的发现，等你和你的家人都可以享受到健康快乐的人生。 Hello 袁医生你好。 Hey Della 好，大家好。我们希望透过我们的节目就令到听众可以多些了解那个同理疗法对于我们日常生活之中所遇到的问题可以怎样可以及早的处理。今天的题目我相信没有人是说未遇过的了，每个人都亲身都会遇过了，就是关于一些的急，即是突然间的譬如割伤啊、擦伤啊，或者是刺伤了的时候呢，我们可以怎样用那个同类疗法呢，可以帮助呢我们在那个患处呢是很快速地复原，而是没有一些后遗症的呢。啊，相信呢是冇乜人话未试过唔小心割伤，或者地下铲咁样，你皮肤擦伤，或者唔小心去一啲俾啲你尖嘅嘢咧系笃伤，即系呢啲咁样。咁嗱，当然咧，好多人咧都有一般嘅做法吓，咁但系咧，如果我能够识得用同个疗法咧，系会令到呢啲嘅问题咧系即系复原得更加好。有好多后遗症咧，譬如会破伤风会唔会出现咧？用个疗剂咧。好大机会咧，去防止埋呢破伤风嘅。OK， 咁系啦，咁即系伤口啦，吓唔同嘅伤口啦。咁伤口可能系因为攞啲尖锐嘅物质啊督穿而引起啦，亦都可能因为割到吓、切到或者裂嘅伤，或者摩擦擦伤吓。呢啲就我哋今日想讨论嘅健康上嘅问题。好啦，咁症状有啲咩咧？咁当然啦，你嘅组织嘅损伤啦，会出血啦，会瘀啦，有发炎啦，会肿胀啦，或者痛嘅伤口咧，系个伤口即系痛系伤口最明显嘅症状啦。咁严重咧，视乎咧呢个伤口对内在嘅器官同埋组织损害嘅程度，系咪？即系咪好表面咧，或者深入都破坏入边嘅组织器官咧？咁并发症有啲咩咧？嗱，当然表面嘅轻微嘅擦伤冇乜紧要嘅，通常能够保持干净啊，冇被感染啊，好快咧自己都会好噶啦。咁但系有阵时切得好伤嘅伤口咧，当然系要缝针啦。啊，如果切伤或者刺得好伤咧，咁亦都需要个合资格嘅医生咧评估啊，即系到底入边嘅肌肉啊、器官啊、神经啊、骨络嘅损伤啦。咁如果严重嘅刀伤或者枪伤咧，当然可能会危及生命嘅，因为咧。佢刺得好深啊嘛，可能有啲器官内边嘅器官嗰、那个体内嘅器官可能破坏咗嘅。咁一般刺伤嘅伤口被感染咧，可能两日到两个月之内咧都会有患咗破伤风嘅风险嘅。OK， 咁一般嘅合格嘅医疗人员咧会将比较较深嘅污糟嘅嗰个穿刺嘅伤口咧清除啲污糟同埋坏死嘅组织，就以防止破伤风。咁破伤风嘅早期嘅症状咧，包括咧嗰个下颚僵紧，有个 jaw 下颚硬嘅，咽吞困难，同埋咧喺嗰个颈部、手部、腿部咧受伤之后咧，可能僵硬嘅破伤风系硬嘅。今日严重嘅破伤风咧，可以包括咧冇办法打开下巴即系牙根咧咬到实晒嘅个笑容咧系。即是实在度嘅，好似固定嘅笑容，咁眉毛咧就扬起，即系谂到啦吓，咁样硬咗嘅，咁颈部啊、背部啦、腹部嘅痉挛嘅，咁当然咧，如果唔及时治疗，破伤风咧可能会致命嘅。咁如果有啲人患者咧喺五年之内咧都冇打过呢啲咁嘅针咧，咁应该咧喺受伤之后咧，有啲人咧会接种嗰个疫苗嘅。咁但当然啦，喺同个疗法咧，我哋即刻咧俾一剂稻香。Leadon Palace 即系同个疗法咧，稻香咧系可以减少呢啲破伤风嘅。嗱，
一般情况呢，我哋喺城市里面呢，破伤风系好少嘅。嗯啊、通常呢咩嘅高危地方呢，去嗰啲马场，农村嗰啲马场。马场里面嗰啲泥土呢，就有机会呢就会仲有呢啲嘅破伤孔菌喺度嘅。咁就一般嘅城市里面呢，就啲咩生锈嘅铁啦，都唔系一定嘅。是不好少好少的 ,ok? 咁但记住啦，我有个疗剂啦，如果你担心呢 ,Lidum, 啊 ,Palestum, 就是对付呢样嘢嘅。好啦，留意呢伤口喺边度啦，几大啦，啊睇下个伤口嘅周围呢有冇变咗颜色啦，伤口有冇出血啦，有冇肿啊，咁样嘅 ,ok? 好啦，同我疗法指引。如果你出现系刺伤系叫 puncture wound 呢，第一考虑呢个疗剂呢就系稻香。Lidum Palisson 同埋咧系金丝桃，系 Paragon 呢两只啊，刺伤 puncture wound 嘅。咁而家我哋啲人咧系打针啊，譬如而家打嗰个疫苗针，咁我哋用都系用呢个嘅 Lidum 嘅。啊，有时你知道有啲人打针之后咧，个手臂胀晒啊，啊即系痛啊、瘀肿啊，啊咁我哋用呢个嘅疗剂系 Lidum 咧，可以减轻佢。咁当然啦，如果你系特别痛咧，我哋可能就用金丝桃啦。啊，睇个症状。好啦，咁如果嗰个受伤嘅部位咧系摸落去仲好冻嘅，即系佢又唔系红肿嘅，摸落去好冻嘅，咁同埋咧用冻敷咧又好似又更加舒服嘅、哦，咁呢个疗剂咧就系稻香啦，呢种 Palisson 啦。好啦，如果有麻痹感或者蛇痛咧，即系痛多啲咧，金丝桃系 Paragon。如果有瘀伤或者出血咧，生金赤、啊、大家希望呢就是我们的听众呢、即是这么多来听到这么久都可以知道呢生金赤生金赤生金赤 ,ok? 好啦，咁同疗法的有啲咩预期效果呢，好明显可以令到伤口愈合得更加快，肿胀出血瘀伤都会减少的、啊、可以令到呢个伤口那个、啊、即是可以即是复原得很快的、啊、好啦，咁除了疗剂之外呢，我们个人仲有啲咩可以做得呢，当然严重的伤口、啊、直接压住它啦，个伤口不要让它流血、啊、大家这个大家都知道的了、如果小的伤口呢可以呢压下去到压得到的，通常呢我们会用一些番碱水或者用胶性眼清洗的伤口的、啊、再跟着呢我就用那个金盏番的啫喱瘀伤或者喷雾剂、啊、用一些擦伤那些啊、即是些皮肤的部位即是擦伤了范围大，或者用啲钉剂叫做金盏法，咁亦都可以用咧系金丝桃嘅钉剂吓，呢、这个咧喺同疗法嘅啊嘅药店咧，好多时候咧都有呢、这、一个啊嗰、那个金盏花加埋嗰个金丝桃嗰啲钉剂嘅啊，咁即系呢啲系可以话咧屋企咧呢啲一定要备住 ，OK？ 胶性银啊啊金盏花啊呢啲嘅啊，咁、如果用嚟清洗咧就可以稀释一对三。OK， 尤其是对被感染的伤口清洗，咁就每日咧就用钉剂用几次啦，咁有好有明显的效果嘅，啊，咁每日跟住咧就系、是、一每日都用，直到完全康复，啊，咁当然咧都要用嗰个绷带啊、纱布包扎住伤口啦，咁视乎需要咧就不断咁嚟到换嗰个敷嗰啲物料啦，啊，咁一般嘅轻微嘅创伤咧就咁用。啊、用番碱水或者胶性银清洁就得噶啦。严重嗰啲咧就、要第一要让那个伤口咧就要先将佢、清干净佢啊，留啲放即系由佢留，咁起码咧将佢啲污糟嘢啊破碎嗰嘢咧系可以有机会冲走嘅。咁当然咧系严重性嘅出血咧，我哋都要喺伤口按压啦。OK， 咁。在按压的途间呢，我们亦都可以呢、用那个伤口呢是用在那个在那个温水里面呢是喷即是浸下它，起码呢用水呢是清走啲破碎嗰啲嘢嘅。咁跟住呢就用稀释咗嘅金盏花钉剂呢是促进。所以一般嘅情况呢、金盏花伤口是非常之好嘅。有机会呢令到你伤口埋得嚟呢是冇拉嘅。Okay? 咁我自己都遇过下即係嗰个
擦伤、身体嘅伤口吓。咁我第一件事就即刻用金盏花。咁愈合咗之后咧，连根本个瘌喺边度都睇唔到嘅、完全揾唔到个瘌嘅、都唔知边度受过伤嘅。咁其他营养方面啦，维他命 C 啦、维他命星啦、胡萝卜素啦、beta carotene 啦，咁、那个凤凰即系嗰啲酵素咯，系不同嘅酵素啊咁。咁仲有嗰个加强免疫咧，就系、嗰个紫锥花啊，咁同埋咧嗰个金印草啊 ，echinacea 啊，佢、加嗰、那个golden seal，OK、okay? 嗯。好、okay. 个别啦，个别嘅疗剂咧，第一生金车，生金车，任何嘅创伤伤口引起嘅瘀痛，任何形式嘅打击啊，通常咧个病人就话：诶、我冇嘢冇嘢嘅，唔使搞嘅。其实呢个就系生金车嘅心态嚟嘅。咁当然啦，大量嘅出血啦、瘀伤啊咁样，咁啊生金车嘅人咧，瞓低休息嘅时候咧，硬系觉得张床咧仲系好硬唔舒服嘅、好啦。咁另外就係金絲桃啦，係 Paragon St. John's Wort 啦。咁金絲桃通常咧受傷嘅地方咧，就係、有大量神經線嘅地方嘅受傷，譬如腳趾啊、手指啊、夾親啊、篤親啊。這個、呢個咧就係、記住係 Paragon。OK， 痛係瀉痛、麻痹同埋刺痛啊，神經啊，即係嗰個十指痛歸心啊。要做到呢個情況咧，手指尖痛、腳趾尖痛啊，神經線受傷。金絲桃是 Paragon。 好了，跟住稻香了 Leadon Balsam。 稻香受傷的傷口或者刺痛呢是涼冬的，不炎，即不是發炎這樣的，那反而用凍敷、凍冰袋敷會更加舒服一點，那也都可能呢恐怕會有、破傷風的、okay? 當然你都也都可以需要打個破傷風針，但是呢如果你沒有機會做這件事呢，首先Leadon Balsam， 好啦，咁所以咧，任何嘅刺伤都可以用噶啦。咁呢个病咧系咩令到佢差咧？热系差嘅，即系佢中意冻嘅。你摸落去咧，感觉咦，都冇发炎嘅，冻冰冰嘅。咁再加上冰敷咧，更加舒服。咁呢个咧就系咩咧？就系稻香吓，冲冻水凉啊，冻敷啊就会舒服。呢、这个就稻香嘅主要症状。好啊，多谢医生吓。咁咧呢个咧就系今日嘅题目啦吓，你啲割伤啊、擦伤啊、刺伤咧，都好多机会咧吓，有时日常嘅生活上面咧都会遇到嘅。咁当然少少地嘅时候，我哋可能要处理到咧。而家讲紧一啲咧，都系比较系严重少少，或者系担心有啲后遗症嘅。头先所介绍嘅疗剂啊，同埋金盏花啊，嗰、那个胶性啊呢啲咧，喺处理伤口上面咧，系个效果系非常之一流嘅。咁快速痊愈之余咧，亦都可能咧，亦都会冇啦嘅。咁只要大家咧常备咗呢啲嘅疗剂同埋呢啲嘅物品啊，啲丁剂啊啲嘢喺度嘅时候咧，咁就可以咧系任何嘅一个问题都可以一个及早嘅处理，唔需要等到咧系出现后遗症咧先嚟再去做嗰个处理去搞咧，咁需要嘅时间啊 effort 都要大好多嘅啦。OK， 多谢袁医生同我哋嘅分享。各位有啲急切性嘅问题，可以打以下呢个电话同阿袁医生预约会诊，电话号码系25773798。而想查询有关啲健康产品或者是疗剂方面，可以联络我们六创意健康店，电话号码是2882-4848。海外的听众也可以透过 Skype 和余医生做一个网上的会诊，可以 email 去 cs@naturalhealing.com.hk 预约。想重温我们的节目，可以上我们的网址 www.sourcewadio.com，又或者上翻 YouTube 搜寻自然疗法与你，就可以听翻我哋嘅节目噶啦。今日唔该晒你，袁医生，拜拜。好多谢大家收听，拜拜。